ޙަމްދާއި ޝުކުރު ކުރަނީ އަހަރެން މާތް މުޖުމާން ފާޠިމަ ޒަހްރާ. ޞަލަވާތާ ސަލާމްތައް ފުރި ދުޢާ ކުރަނީ މި އުއްމަތަށް ފަޚުރުވެރި ނަބިއްޔާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އަދި މި ޞަލަވާތާ ސަލާމްގާ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ އިތުރު ޞަޙާބީންނަށް ޝާމިލް ކުރަން. ވަޑައިގެން އެންމެހާ ޙާޟިރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އިންޑިއާގަ އަޅުގަނޑުމެން މިނިވަންވީ މަހާތްމާ ގާންދީގެ ސަބަބުން. އިންޑިއާ އަޅުވެތިކަމުގަ އޮއްވާ އަޅުގަނޑުމެން މިނިވަންކޮށްދިނީ މަހާތްމާ ގާންދީ. ހަމަ އެފަދައިން ދެކުނު އެފްރިކާގަ ނުފޫޒު، ނަސްލީ ތަފާތު ކުރުންތަކެއް އޮތްވާ އަޅުގަނޑުމެން ސަލާމަތްކޮށްދިނީ ނެލްސަން މަންޑޭލާ. އާދެ، ދިވެހިރާއްޖޭގައިވެސް އަޅުގަނޑުމެން ސަލާމަތްކޮށްދިން އަބްޠާލުންތަކެއް، ބަޠަލުންތަކެއް ވޭ. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ޖެހިފައިވާ މައުޟޫޢަކީ ޤައުމީ ބަޠަލު އަބްޠާލުން އާލުންގެ ހަނދާން އާކުރުމަށް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައްތައް. އަޅުގަނޑަށް ކުރެވޭ އިޙްސާސް. އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އިޙްސާސް ކުރެވޭ އެ އަބްޠާލުންގެ ހަނދާންތައް. އާދެ، ބައްލަވާލާ ޕޯޗުގީޒުންނަށް 1558 ވަނަ އަހަރު މާލެ ވެރިކަން ކުރުމަށް، ދިވެހިރާއްޖެ ވެރިކަން ކުރުމަށް ޕޯޗުގީޒުން އަރާ އަޅުގަނޑުމެން އަޅުވެތިކޮށް، އަޅުގަނޑުމެންގެ މުސްލިމުންގެ ކަރަށް ރާ އަޅާނެ އިންޒާރު ވަނީ ދީފަ. ނަމަވެސް އަޅުގަނޑުމެން ސަލާމަތްވީ ބޮޑުތަކުރުފާނާ ބޮޑުތަކުރުފާނުގެ ބައިވެރިން. އާދެ، އަޅުގަނޑުމެން ޕޯޗުގީޒުން ބަލާލިޔަސް އަޅުގަނޑަށް ހަނދާންވޭ ޕޯޗުގީޒުންނަކީ، އާދެ، ޕޯޗުގީޒުންގެ އަތުން މިނިވަންވީ އަޅުގަނޑުމެންގެ އަބްޠާލުންގެ ކިބައިން. ބޮޑުތަކުރުފާނު އަޅުގަނޑު އެބަ ދައްކައިދޭ އެމީހުން ޤައުމާ މާލާ ކަންކަމަށް ޤައުމަށް ނުކުމެ، ޤައުމުގަ ޖިހާދު ކުރަން ނުކުތްކަން އަޅުގަނޑަށް އެބަ ދައްކައިދޭ. އާދެ، ދެން ބައްލަވާ، އާދެ، މިހެން ވުމުން އަޅުގަނޑަށް އެ އަބްޠާލު ވުމުން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އިޙްސާސް ކުރެވޭ. އާދެ، ދެން ބައްލަވާލައްވާ ދޮން ބަންޑާރަ. 1723ގަ މާލެ ވެރިކަން ކުރުމަށް އައި މުޙްޔިއްދީނާ ޝަމްސުއްދީނުގެ ދައްތަ. ކީއްތޯ ވީ އެބޭފުޅުންނަށް؟ އެބޭފުޅުން ވެސް ކަނޑުފެއްތީ. ނަމަވެސް އަޅުގަނޑުމެން ދޮން ބަންޑާރައިން އައިސް އަޅުގަނޑުމެން ސަލާމަތްކޮށްދިނުމުން އަޅުގަނޑުމެންނަށް އެނގޭ ދޮން ބަންޑާރައިން ކުރި އެމީހުންގެ ޤައުމީ ލޯބި އަޅުގަނޑުމެންނަށް ވަރަށް ރީތިކޮށް އެބަ ތަމްސީލު ކޮށްދޭ. އާދެ، މިހެން ވުމުން މި އަބްޠާލުން އަޅުގަނޑަށް އިޙްސާސް ކުރެވޭ ވަރަށް ފުރިހަމަކޮށް. އާދެ، ދެން ބައްލަވާލައްވާ މަޑި ބުރާސްފަތި. ނޮވެމްބަރު 3، 1988. ޝަހީދު ހުސެން އާދަމް އެ ކުޑަކުޑަ ގޯޅި ތެރޭގަ، އެ ކުޑަކުޑަ ތަންކޮޅުގަ ހުރެ ބަޑި ޖަހަމުން ގޮސް އޭނާ ބުނަމުން ދިޔައީ ކޯޗެއް؟ އާދެ، އޭނާ ބުނަމުން ދިޔައީ މަށަށް ވަޒަން ދޭށޭ، މަ ބޭނުމީ މި ޤައުމު ސަލާމަތް ކުރަންށޭ، މި ޤައުމު ބޭނުމެއް ނެތޭ މިނިވަން ކުރަން. މި ޤައުމު ބޭނުމެއް ނެތޭ އެހެން މީހެއްގެ އަޅުވެތިކަމަކަށް ދާކަށް. އެ އަޒުމުގަ މިނިވަން ކޮށްދިނީ. އާދެ، އާދެ، މިހެން ވުމުން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް، އާދެ، މިހެން ވުމުން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އިޙްސާސް ކުރެވޭ. މި އަބްޠާލުންގެ ހަނދާންތައް އާކުރުމުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ވެސް އަދި ތި އެންމެނަށް ވެސް އިޙްސާސް ކުރެވޭނެ ކަމުގެ ޝުޢޫރު އަޅުގަނޑުގެ އެބަހުރި. އާދެ، ޕޯޗުގީޒުން އެރި ފަހަރު އަޅުގަނޑުމެން މިނިވަންވި، ދޮން ބަންޑާރައިން އެރި ފަހަރު އަޅުގަނޑުމެން މިނިވަންވި، މަޑި ބުރާސްފަތި ވެސް އަޅުގަނޑުމެން މިނިވަންވި. މިއިން އަޅުގަނޑުމެންނަށް ވަރަށް ބައިވަރު ޢިބްރަތްތަކަކާ އިޙްސާސްތަކެއް ކުރެވޭ. އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާނީ، މީ އަޅުގަނޑަށް އެންމެ ރިވެތި ވާހަކަ. މީ އަޅުގަނޑަށް އެންމެ ރިވެތި ކަންތައްތައް. މި ކަންތައްތައް، އާދެ، އަޅުގަނޑު ބޭނުމީ މި ދިވެހިރާއްޖޭގައި މިކަހަލަ ޒުވާނުންތަކެއް ނެރެ، ދިވެހިރާއްޖެ ދެން އަންނަ ފަހަރަކުވެސް އަޅުވެތި ވާ ފަހަރަކު ދިވެހިރާއްޖެ ސަލާމަތް